ติดตามรายการอีสานเสาร์นี้กันต่อนะคะ ช่วงนี้เดี๋ยวพาคุณผู้ชมไปติดตามทางท่านอธิบดีกรมประชาสัมพันธ์ก็ได้ลงพื้นที่ตรวจติดตามงานในพื้นที่ของจังหวัดอุบลราชธานี เพิ่นก็ได้เน้นย้ำเรื่องของการสร้างความเข้าใจระหว่างภาครัฐกับพี่น้องประชาชนค่ะ โดยนางสุฤทัย เลิศเกษม อธิบดีกรมประชาสัมพันธ์พร้อมคณะลงพื้นที่ติดตามการดำเนินงานสื่อสารภาครัฐ เร่งรัดการปรับโตสู่สื่อออนไลน์ และก็ตรวจสอบความพร้อมของสำนักงานประชาสัมพันธ์จังหวัดอุบลราชธานี ในช่วงต้นปีงบประมาณ 2569 กำชับการบริหารจัดการงบประมาณให้เกิดประโยชน์สูงสุด เน้นย้ำการสร้างความเข้าใจระหว่างภาครัฐกับประชาชน โดยมีนายดุสิต สิงห์คีรี ที่ปรึกษาอธิบดีกรมประชาสัมพันธ์ นางพนิดา จันทวัฒน์ ผู้อำนวยการสำนักงานประชาสัมพันธ์ที่ 2 และกะทางประชาสัมพันธ์จังหวัดในภาคอีสานตอนล่าง ผู้อำนวยการส่วน และกะเจ้าหน้าที่ที่เกี่ยวข้องให้การต้อนรับ โดยท่านอธิบดีกรมประชาสัมพันธ์ก็ได้มอบแนวทางการเฮ็ดงาน ให้มุ่งเน้นเรื่องของการขยายผลผลิต โดยเฉพาะผลิตภัณฑ์โอท็อปภายในจังหวัดอุบลราชธานี ให้เป็นที่ฮู้จักในวงกว้าง ผสมผสานการใช้สื่อโซเชียลมีเดีย การสร้างคอนเทนต์ที่น่าสนใจ การเฮ็ดตลาดผ่านสื่อต่างๆ ของกรมประชาสัมพันธ์ เพื่อให้เกิดภาพจำในเวทีระดับประเทศ และกะระดับโลกต่อไป นอกจากนี้มีการมอบหมายแนวทางเรื่องการเตรียมความพร้อมก่อนปฏิบัติงานให้ครอบคลุมทั้งด้านบุคลากร ยานพาหนะ และกะอุปกรณ์ ให้มีความปลอดภัย และกะมีประสิทธิภาพในการเฮ็ดงานสูงสุด และกะได้กล่าวชื่นชมให้กำลังใจเน้นย้ำให้ยึดคุณภาพของข่าวสารถูกต้อง แม่นยำ และกะเชื่อถือได้นั่นเองค่ะ